아까 만난 따식님이 주신 맥주입니다. 잘 마시겠습니다. Cheers. 아까 안주 다 먹어버렸네. 주전부리 다 먹어버렸어요. 주전부리 같은 거. 어두워지니까 이제 지금 7시 44분인데 어두워지니까 이제 모기들 하나씩 온다. 한두 마리씩. 경치를 보면서 저기 아마 오징어 배들 같아요. 오징어 배들 하나 둘셋 네 대가 보이거든요. 불빛. 모기만 어떻게 잘 피하고 자면 될 것 같아요. 근데 여기가 동쪽이니까 내일 해 뜨는 거 여기서 보이겠다. 일출. 또 여기서 해 뜨는 거 봐야겠네. 내일 독도 딱 오늘 갔으면은 완벽했는데 내일 가는 거는 꽉 찼거든요. 예매가 울릉도 사동에서 가는 거는 꽉 차가지고 지금 9시 10분 건데 토요일 날에는 좀 있어요. 그래도 토요일 날에는 토요일 날에 갔다 와야 되나? 하룻밤 더 자고 그런 게 있더라고요. 좀 거의 다 왔는데 그냥 가면 너무 아깝잖아요. 약간 그게 좀 계속 마음에 걸리네. 또 언제 올지도 모르는데. 그것도 독도를 지금 거의 울릉도까지 다 와가지고 아니면은 내일 그냥 여유롭게 하다가 하룻밤 자고 아침에 독도 갔다 오고 토요일날에 그리고 울진으로 가면은 괜찮을 것 같긴 한데 후포 토요일날에 3시 있긴 하다. 그러면 토요일날에 독도를 갔다가 3시 반 울진 후포항으로 가는 배를 타고 갈까? 그러면 내일은 좀 여유롭게 한 바퀴 돌고 뭐 영상 편집도 하고 그게 나을 것 같은데. 따시기님은 내일 9시에 간다 그랬거든요. 미리 예매해놔가지고 모기 진짜 많다. 위에 아까 그 어떤 남자분한테
모기향 하나 빌릴까? 여기 여기 옆에 있긴 한데 불을 좀 빌릴까? 오늘 7월 6일 울릉도 이제 오전에 출발해가지고 포항에서 9시 출발해서 12시 반에 도착해서 점심 먹고 그리고 따식님 만나고 그리고 여기 또 자꾸 까먹는다. 명칭을 까먹어요. 내수전 몽돌해변 이쪽에서 이제 하룻밤 자려고 하는데요. 어제 그 찜질방에서 몇 시간 못 자가지고 아까 배 오는 배편에서도 막 좀 자고 그랬거든요. 그런데도 계속 피곤해가지고 맥주 한 캔 마시고 양치하고 그렇게 하고 일찍 오늘 자야 될 것 같아요. 뭐 내일 일출 볼 수 있으면 보는 거고 왠지 내일은 날이 흐려가지고 좀 안 보일 수도 있겠는데 지금도 약간 흐리거든요. 구름이 껴가지고 그래서 일단은 내일 울릉도를 한 바퀴 그러면은 천천히 한번 둘러보는 걸로 하겠습니다. 오늘도 영상 봐주셔서 감사하고요. 아까 따식님이 구독과 좋아요 이거 꼭 하라고 구독과 좋아요 부탁드리겠습니다. 안녕, 내일 뵙겠습니다.